लाइक डन नमस्ते जी थैंक यू हाय हेलो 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 যারা যারা লাইভটা দেখছো লাইভে লাইক করে দাও কমেন্ট করে দাও হাই আমি রূপা হ্যালো রূপা স্ট্রিট গেমার ওয়াইটি রেড হ্যালো ভাবিজি হ্যালো হ্যালো হাই হাই যারা লাইভটা দেখছো লাইভে কমেন্ট করো লাইভটাকে লাইক করে দাও যারা লাইভটা দেখছো লাইভটাকে লাইক করে দাও লাইভে কমেন্ট করো हाय हेलो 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 नमस्ते हाय যারা যারা লাইভটা দেখছো লাইভটাকে লাইক করে দাও ওয়াও সুইট বেঙ্গলি গার্ল থ্যাংক ইউ যারা যারা ভিডিও দেখছো কোথা থেকে দেখছো কমেন্ট করো হ্যালো হ্যালো গুড ইভিনিং সবাইকে गुड इवनिंग हाय डियर हेलो हाय इंद्रानी हेलो हेलो कैसे हो अच्छी हो हेलो हेलो आप बहुत क्यूट हो थैंक यू जरा जरा जो लाइव देख रहे हो लाइव को लाइक कर दो जो मेरे लाइव देख रहे हो लाइव को लाइक कर दो आप कहाँ से हो वेस्ट बंगाल से हो जो मेरे लाइव देख रहे हो प्लीज लाइक कर दो आपकी स्माइल बहुत सुंदर थैंक यू बिहार से मैं बडगया बिहार से हूँ थैंक यू बिहार से मेरे वीडियो देखने के लिए हाय ब्यूटीफुल आप खुश रहे थैंक यू हिमाचल प्रदेश दिया थैंक यू हिमाचल प्रदेश থেকে আমার ভিডিও দেখার জন্য আর লাইক করে দিয়েছি থ্যাংক ইউ मैं आपको देखिए लाइक कर दिए थैंक यू मेरे लाइफ में आ जाओ ओके प्यार मिलेगा हेलो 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 যারা যারা লাইকটা দেখছো লাইকটাকে লাইক করে দাও কমেন্ট করো তাড়াতাড়ি হাই হ্যালো हेलो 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 हाय हेलो हेलो प्लीज रीड माय नेम हाय किरण हाय किरण हेलो हेलो সবাই কমেন্ট করছো লাইক করে দাও বিউটি সো থ্যাংক ইউ हेलो हेलो সবাই কোথায় গেলে কমেন্ট করো लाइक कर दे मेरे को गुड इवनिंग गुड इवनिंग গল্প শোনাচ্ছিস গল্প শোনাচ্ছিস খেলছিস কি খেলা এটা হ্যালো হ্যালো কি হলো সবার কমেন্ট বন্ধ হয়ে গেল কেন हाय हेलो हेलो हेलो
কোথায় গেলে সবাই? কমেন্ট করছো না কেন যারা